প্রিয় ভিউয়ার্স, আপনারা দেখরা হাট বাজার অনুষ্ঠানো মাছ বাজার, সবজি বাজার, ডিম, পান সুপারি। আপনারা লগে থাকুক্কা, আমরা একটু দেখাইমু আপনারারে এক নজর। জি। তা কই থাকি আনো বা ভাই সবজি? সবজি কই থাকি আনইন? সুফানিঘাট থাকি। কেরেলা কত করি কেজি? 50 টেকা নি? দাম বাড়ছে না কিতা? আগে তো 40 আছিল। ইটা কোন জাগার মাল? আয় কোন জাগা থাকি? কোন জাগা থাকি আয়? কইদার। খুব সুন্দর সুন্দর সবজি, শাহিদগাঁও বাজার। বাজারর ভিতরে সবতা আছে, আপনারা মুরুগও পাইলা, মাছও, সবজিও, সব কিছু এখানে। ব্যবসা মান্দা না কিতা? লুবি, তারপরে কুমড়া, ঢেঁড়স, অনেক সুন্দর সুন্দর তরকারি। ভাই, ব্যবসা মান্দা না কিতা? কেনে? কুরবানির লাগি নি? ঈদর লাগি তো কুরবানির বাজারো তো মানুষ নাই, গরু কিনার মানুষ নাই তো, মার্কেটও নাই। আমরা তো দেখি আইলাম। কালকে বইব নি? শিওর নি আপনে? হয়, হয়। সব ব্যবসায়ী অকলে মনরে বুঝ দিলাইছইন, ইবার গরুর বাজারো সব। আপনারার কম অইলেও অসুবিধা নাই। ইটা তো এক বাজারর ভিতরে দেখি সবতা আপনারার। ভালা আছইন নি? এক বাজারর ভিতরে সবতা দেখি, কিতা বিষয়? মুরুগও দেখা যায় অনো মাঝে, আবার মাছও দেখা যায় অনো মাঝে। মুরুগও নি? সব কিছু আসলে ভালা অইছে, কাস্টমার অনেক সহজ, আমাইলে সবতা কিনা গেল। মুখি কত করি? আর লেবু? আলি না, কেজি কিনা নিমু লেবু। মাছও বিকি যায় কেজি, তে লেবু বিকতো না। আইবো কুনু এক সময়। কুনু এক সময় আইবো। Nice, Nazimuddin, thank you. সুন্দর বাজার আসলে। এখানো শুটকি, মাছ, পান সুপারি, সবতা কিন্তু এক বাজারর ভিতরে আছে। ভ্যারাইটিস বাজার, ইলা বাজার সিলেট খুব কম, মানে এক বাজারর ভিতরে, এরিয়ার ভিতরে সব কিছু। সিলেট বিভাগর ভিতরেও খুব কম আমরা পাইছি না। মাছ বাজার থাকলে মাছ বাজার আলাদা থাকে, মুরুগর বাজার আলাদা থাকে। শাহজালাল poultry farm. হ্যাঁ? মুরগ ভাই, এটা কি জাগা? ও, ইটা জবো করলিছো নি বা? মুরুগ কত করি ভাই কেজি এখন? 120 টাকা মাত্র ভাই। ইয়া আল্লাহ, দাম তো একবারে অস্তা দেখি। একবারে বাণিজ্য। চলের নি এখন না কম? মানষে তো এখন খার না, ঈদর সময় গরুর মাংস। হ্যাঁ? আগের থাকি বলুন খার। ঈদর সময় মানষে মাংস খাইবো, তো এখন মুরুগ খাইতো মানে। আগে 50 টাকা যাইতো, এখন 150 টাকা যায়। এখন 150 যায় নি? হয়, আগে 50 টাকা যাইতো। ডেইলি নি? ডেইলি। এ তো বাক্কা বাড়ি গেছে। জি। 100 বাড়ি গেছে নি? জি। আচ্ছা নি। জি। এ তো ভালা চলে রে বা। জি, ভালা। শাহজালাল পোল্ট্রি ফার্ম না? জি, জি। এই লাল মুরুগ কত? লাল মুরুগ কত রে ভাই সাহেব? পিস নি পিস? আপনার দোকানর নাম কিতা তে? আমরা মডার্ন পোল্ট্রি। হয়। আমরা না, আমরা দেখাই। আচ্ছা, thank you, thank you. আমরা নাম এখন পরিবর্তন করলিছি, দেখছো নি? সিলেটের ম্যাগাজিন টিভি। মাছ কত দিকে ভাই? মাছ কত দিকে? হ্যাঁ, তুমি দেখছো নি? মাছ বানাইয়া দেও নি বা ভাই? আচ্ছা, এটা কি জাত মাছ? তেলাপিয়া। যাই হোক, আমরার লাগি কত সুবিধা অইছে, অখন মাছ বাজারো মারাইয়াও দেওয়া অয়। 1 কেজি মনে কয় না নি? 1 কেজি নি? 1 কেজি? 1 কেজি। কেজি হিসাব মারাও নি না কিলা? ও, তো ভালা। সহজে বানাইয়া লইয়া গেলা কিনা, এটা কথা ইল্লা। হ্যাঁ, ঠিক আছে। মোটামুটি প্রায় বাজারো এগুলা মিলে অখন। জি, জি। আপনার ব্যবসা নিতে না? ব্যবসা। কিতা ব্যবসা? ও সাইডে নি? আউক্কা যাইমু নে আপনার বাড়ি আবার। প্রিয় ভিউয়ার্স সকল, দেখরা আমরা হাট বাজার অনুষ্ঠান দেখাইরাম শাহী ঈদগাহ, শাহী ঈদগাহ বাজার না, শাহী ঈদগাহ বাজার। হ্যাঁ। সকাল সকাল নাম নি বাজারর? ও, সকাল সন্ধ্যা কাঁচা বাজার। দেখো, আসলে এক বাজারর ভিতরে সব কিছু, সহজে বাজার করার লাগি আসলে অনো আইলে সুবিধা, বুঝছইন নি আপনারা? হয়। চাচা, সবজি বিকের নি বালা? ইতা পাইলা কই থাকি? কদু? ইটারে কি কদু কয়? পানি কদু নি? বাহ, বাহ, বাহ। ইটা দেখলে তো খাইবার ইচ্ছা করে। আর একবারে বুঝা যার, ও ফাড়িয়া লই আইছইন। ইটা কুন জাগার? কুন জাগার কদু ইটা? আপনারা সুনানিঘাট থাকি আনইন, আর তারা বিভিন্ন জাগা থাকি আনে। তবে মনে হয় বেশি দূরর না, কান্দার অইবো, কারণ সেরা এখন। দূরর অইলে তো মরা থাকলো না। ভেন্ডি কত করি? আর ইটা কদু কত করি পিস? মাথায় মানে 40, 50। আর বেগুন কত? মোটামুটি তরকারি সব 40, 50। আর খালি মনে হয় জাতীয় খাবার যেটা আমরা আলু, যেটা আমরা জাতীয় মনে করি, এগুলো তো সারা বছর চলে না কিতা? এটা আমরা আলুরে কইতাম পারি জাতীয় খাবার না কিতা? শাহী ঈদগাহ, সকাল সন্ধ্যা কাঁচা বাজার। ইয়া। অফ। এটা সেরা মাছ বা ভাই। এটা দেশি না ফার্মর? দুইওটা নি? এগুলো বাসা, বাসা। এগুলো তো ফিশারি। আর ওগুলো বিলর, দেশি। এটা কয় কেজি অইবো গোয়াল? 5 কেজি। দাম কত অইবো? 3000 টেকা। বিকি যিবো নি? না বিকলে তো খালি বাতি করে ঈদ। হ্যাঁ? এখন বাজার বালা নি মাছর না? ও, ওই যে পানির লাগি মাছ কম কেনে? পানি অইলে তো মাছ থাকতো। ও আচ্ছা, আচ্ছা, লাস্টে অইছে, এর লাগি বিপদো ফালাইছে। সামনে যে কুরবানির ঈদ, আর তখন বেশি অইবো নি? না বা, গরুর মাংস খাইতে খাইতে মানে। বন্ধ থাকবো কয়দিন আপনার ব্যবসা? ও, 3 দিন বন্ধ। 3 দিন কুটুমিতা করিলিবায় যা করার, ব্যবসার লাগি তো করা যায় না। পয়লাও যাইবায় ফুরুতার নানা বাড়ি, না কিতা? অয়। অয়, বাদে নিজর নানা বাড়ি। কোনটা? ওটা নি 520 নি? সুন্দর আছে ভাই, বা। দাম বাড়ি গেছে না নি? 520 করি কেজি চলে। এরা যারা খাইবার খাইল তাই চুবে। সকাল সন্ধ্যা কাঁচা বাজার, না নি? বাইম কত করি কেজি? টাকাটা বাইম নি? 550। আর গোয়ালিগু কত? ও, 3000 কইছলা। কম বেশি তো কিছু অইবো। ডাইরেক্ট? আচ্ছা, খুব সুন্দর মাছ আছে এখানে। কিতা বা? তুমি অনো ব্যবসা করো নি? আলহামদুলিল্লাহ, যাও। অয়, ছাড়তাম কিতা, ছাড়ি দিরাম তে। মাছ কই থাকি লই আইলা আজকে? আচ্ছা নি? হবা থাকি নি? সুনামগঞ্জ সড়ক লামাকাজি এলাকা থাকি। আচ্ছা, আচ্ছা। এগুন দেশি নি? এগুন দেশি? ও বা, দেশি তো হকলটিন দেখা যায়। ইটা কেজি করি, কেজি হিসাব। বিছিল জন্য ইটা। বিকি গেছে নি? বিকি গেছে নি বা? বেচিল জন্য? ও। ও, না, ওটা নি গোয়াল। হ্যাঁ, গোয়াল তো দেখি দুইটা। চিংড়ি। চা শেষ করিলাই রাখ। ইটা কত করি কেজি বেচরায়? 600 টাকা কিয়া? আর ইগুলা? টেংরা? সব সমান। ইগুলাও 600 নি? ও, মানে ঠিক আছে। খুব সুন্দর সুন্দর মাছ। বাজার ছোট অইলেও মাছ বেশি এবং বালা মাছ। সাহিদগাঁ সকাল সন্ধ্যা কাঁচা বাজার। এক বাজারর ভিতরে সবটা খুবই সুন্দর শৃঙ্খলা। আপনারা দেখরা যে শৃঙ্খলার সৌন্দর্য আমরার সিলেট ইলা বাজার খুবই কম আছে। আমি হয়তো আজকে ঢুকার পরে বুঝলাম, কিন্তু না ঢুকলে বুঝা যায় না এত সুন্দর বাজার। ব্যবসা ব্যবসা কিলা চলের দে? সামনে যে ঈদ আইলো, ব্যবসা অইবো নি? বন্ধ থাকবো কয়দিন? 7 দিন ব্যবসা অইতো নায়। এত এই 7 দিন খালি ঘুমাইতে আর খাইতায়। হ্যাঁ? আই একটু ঘুরিয়া। ভাই, তেলাপিয়া কত করি বেচরা কেজি? যেটা লাগে, ইটা কোন জাতর তেলাপিয়া? ইউরোপর নি? ইটা আইলো কিলাতে, বিমানে নি? বিমানো, বাংলার বিমানে গেছি। সিএনজি। ইটা তো একটা মানে 1 কেজি অই যায় না কিতা? খুবই সুন্দর তেলাপিয়া। আমরার ইউটিউব একটা চ্যানেল। ইটা অইলো সিলেটের ম্যাগাজিন টিভি। আমরা ওভাবে সব বাজার উজার দেখানি অয়। আমার নাম আমির হোসেন সাগর। মাথা, মাথা, আমি ভয় করে, আমার কইতা না। এই মেসাব, মেসাব, এই মেসাব। এই মেসাব। বাজারে মেসাব। ভাই, বড় উতলাতে গরম লাগের নি? না, ইটার লাগি গরম। এই যে বড় উতলা। নাম কালা ভাই। না, না, এনে ভাই, নাচন নি বাড়ি, এর লাগি তো লাউ। আপনারা যারা হাট বাজার অনুষ্ঠান সিলেটর শাহী ঈদগাহ সকাল সন্ধ্যা বাজার। এখানো তরকারি, মাছ, মুরুগ, সুপারি, পান ইত্যাদি ইত্যাদি, গরুর মাংস সবটা কিন্তু এক বাজারর ভিতরে আছে। মুরুগও আছে, সব কিছু এক বাজারর ভিতরে আছে। আপনারা দেখউক্কা, এবার খুব সুন্দর একটা বাজার, আসলে প্রশংসনীয় করা যায়, প্রশংসা করা যায়। ও দেখউক্কা শুটকি। কাউসার মিয়া, রাও মাছর কেজি কত? রউ মাছর কেজি কত? আমরা জিকাইরাম একটু পরে। সুন্দর বাজার, গরুর মাংস। তানিম পোল্ট্রি ফার্ম, শাহেদিয়া বাজার। দেখউক্কা, মুরুগ চলের। ইটা দেশি নি না? ইটা ওটা মুরুগ, ওই যে ওটা। দেশি না, না নি? মাংস কত করি চলের ভাই এখন? মাংস কত করি চলের? 520। অত দূর থাকি আনো কিলাতে প্রতিদিন? আচ্ছা নি? দাম বাড়ছে নি এখন? না, রোজা থাকি যে বাড়ছিল, ও রইছে? কমতো নায় নি নাকি তা? আল্লাহ কমাইতা ভাই। গরু মাংসর দাম কমলে আমরাও কমাইতাম। দেশি গরুর মাংস, কলিজা, তিলি, আর কিতা? মগজ। কাইতগাঁ সকাল সন্ধ্যা কাঁচা বাজার থাকি আমরা দেখাইরাম। গরু তো দেশি না নি? খুবই সুন্দর গরু। আর দোকানও একটা এবং বাজারর যে সৌন্দর্য এবং শৃঙ্খলা খুবই সুন্দর। আপনারা দেখউক্কা। গরু চলে নি এখন না মোটামুটি কম চলের? কম চলে, মানুষে মনে হয় কম খার যে ঈদর সময় তো গরু খাইতে অইবো। এর লাগি না নি? গরু আজকে কটা জবো করছো? একটা নি? একটাও চলছে না। হ্যাঁ? এবো। এমনে তো যেসব বেশি চলে, কটা চলে যায়? তা আপনার ঈদ সিজন ছাড়া আপনার দুইটা যায়। দুইটা যায়, ও জাগাত একটাও বিকছে না এবার। একটা বিক্রি হয় না। যাই হোক, কিতা করবে, আমরা এতে তো ঈদর প্রায় 1.5-2 মাস পর্যন্ত মাংসর ব্যবসা কম অইবো। যে বন্ধ থাকবে। বন্ধ থাকবো, ব্যবসাও কম অইবো। যে ব্যবসা কম অইবো। এটা কিছু কিছু সময় আইলে কিছু কিছু জিনিস হয় পেটায়। মাছও পেটাইলো, আর গরুর ব্যবসা যারা করেন তারাও পেটাইলো, হ্যাঁ? মাছ ভাই, আমরা আইয়ে মরণ বেশি। ও, ঠিক আছে। আর 2.5 মাস নয়া নয়া ফ্রিজ লইরা, দুমসে ফ্রিজ লইরা মানষে। আর কইয়া লাভ নাই, একটা ভাই পাঁচটা আলোর ফ্রিজ। বরিয়া রাখিত তো সারা। কে মানষরে দিত পারবে, ইয়া গরিবে, খালি ফ্রিজ ভরে খালি। ওই। তারা যাইছে কুরবানি। গরিবে খাইতো না। যাই হোক, আমরা দেখাইলাম বাজার। আপনারা ভালা লাগছে না মন্দ লাগছে জানাইবা। আমি আপনারার লগে আছলাম সাংবাদিক আমির হোসেন সাগর। অবশ্যই আপনারা ভালা লাগবো এবং আমরারে মন্তব্য করবা। ঘুরিলাও। চাচা, কই বেটা বাড়ি তোমার? মৌলভীবাজার নি? সিলেট থাকো না কিতা? ব্যবসা কিলা চলের এখন? বেশি ভালা নায় মনে হয়। ব্যবসা এখন ঈদর সিজন তো একটু মান্দা। মান্দা। আলু নাই না, এখন খালি গরুর বাজার। ঈদর পরে তো আর মাছ পাওয়া যায় না, কুরবানির ঈদে। কয়দিন পর্যন্ত থাকবো বন্ধ ব্যবসা? কয়দিন মতো ব্যবসা বন্ধ থাকবো? 10-12 দিন পর ছাড়া মাছ মিলতো নায়। আর মাছ না মিললে তো আপনারাও ব্যবসা করতে পারতো না। আমরা তো বাড়িতেই যাবো। মোটামুটি ব্যবসা ভালা অয়নি কেনে? দোকান তো কম, মানে এক বাজারর ভিতরে সবতা, এটা আপনার কাছে কিলা লাগে? হ্যাঁ, ভালা লাগেনি? কাস্টমার আইলে সবতা লইয়া যাইতো কি পারে? ঠিক আছে, সুন্দর বাজার এটা। এটা এর আগে আমরা বাজার দেখ, সবতা আছে, ছোট জায়গা, কিন্তু শৃঙ্খলাও খুব সুন্দর, খুবই সুন্দর। আমার কাছে ব্যক্তিগতভাবে ভালা লাগছে, আমার দর্শক যারা, তারার কাছেও ভালা লাগে। আর এত সুন্দর বাজার আমরা সিলেট কম আছে। যে বাজারগুলা দেখা যায়, মাছর বাজার এক সাইডে, তরকারি আর এক সাইডে, বিভিন্নতা অন্য অন্য সাইডে, কিন্তু এখানে সবতা আছে। হ্যাঁ, ওই গন্ধও নাই, এটা রাইট কথা কইছো, কোনো গন্ধও নাই। কোনো গন্ধ নাই, পানি পরিষ্কার, খুবই সুন্দর পরিষ্কার। পাইপ দিয়ে পানি বার হয় রাত্রে। ও, মাছটা ধরে বাতুলিয়া। রাত্রে প্রতি রাত্রে পাইপ দিয়ে মারা হয়। পানি মারা থাকে। ঠিক আছে, এটা নিজেরও শরীর ভালা থাকলো, কাস্টমার হকলে আনন্দ পাইবো আইলে। গন্ধ গন্ধ কিচ্ছু নাই, ঠিক আছে। তো ঠিক আছে দর্শক, রাখি দেই, অন্য কোনো সময় দেখাইমুনে লাইভ। ভালা থাকউক্কা, আর এই ভিডিওটা বেশি করি শেয়ার করউক্কা, মন্তব্য লেখউক্কা। সাগর নিউজ চ্যানেলও আমরার সাবস্ক্রাইব করবা, আর সিলেটের ম্যাগাজিন টিভিও এখন যারা সাবস্ক্রাইব করছইন না, সাবস্ক্রাইব করবা। ভালা থাকবা। অত সময় আছিলাম আমি আমির হোসেন সাগর, আবার মাতাইমু। আল্লাহ হাফেজ। কাকা বলি।